จุดหมายในการกระทำนี่คืออยากให้ทุกคนเข้าใจความจริงของชีวิต กรรมคือการกระทำของตนเอง บ่ว่าบุญบ่ว่าบาป จะได้รับผลของกรรมนั้นๆ สืบไป ร่างกายนี่ตาย แต่ว่าใจบ่เคยตาย ย่อมเป็นสัญญาผูกมัดเอาไว้ในใจเจ้าของเอง สัญญา อารมณ์ ความรู้สึก นั่นแหละ ที่พวกเฮาเห็นคนทุกข์คนยาก คนทุกข์ยากลำบาก บ่มีบ้านอยู่ บ่มีที่ทำกิน ป่วยหรือพิการ การศึกษาบ่มีนั่นนี่ ล้วนแล้วแต่เป็นการรับผลกรรมที่กระทำไว้แล้วในชาติก่อนเด้ เฮาเหลียวเบิ่งโดยที่เฮาบ่รู้ต้นเหตุ เฮาบ่รู้ต้นเหตุผลกรรมของเขานั่น เฮาก็อาจจะ หรือมีความสงสารอยู่ เพราะว่าทุกคนที่ได้สั่งสมธรรมะมานี่ สิมีจิตใต้สำนึกอันหนึ่งเกิดความสงสาร มีเมตตาเป็นเครื่องประจำใจอยู่ มีอยู่ เพราะว่าพวกเฮาบ่แม่นแค่ว่าเฮาบ่ได้เริ่มต้นเด้ เพียงแต่ว่าเฮาบ่ถอดถอนตัวเองออกจากความยึดมั่นถือมั่นซื่อๆ เด้ ทุกคนที่มาฟังธรรม ทุกคนที่ปฏิบัติธรรมอยู่นี่ก็ตาม ฟังอยู่บ้าน ปฏิบัติอยู่บ้านก็ตาม บ่แม่นเพิ่งจะเริ่มต้นดอก เหลือแต่การว่าเฮาสิถอนออกในชาตินี้บ่ เท่านั้นแหละ ถอนอัตตาตัวตน ถอนความยึดมั่นถือมั่น ละสัญญา ดับสัญญา เนี่ย อยู่ที่ตัวเฮาเอง จั่งว่าเห็นบ่ล่ะ เฮาเห็นบางครอบครัวทุกข์ยากลำบาก บ้านอยู่ก็บ่มี ก็ไปอาศัยอยู่ที่อยู่ของผู้อื่น แสนลำบาก บ่มีข้าวสิกิน บ่มีเงินไปโรงเรียน บ่มีสุขภาพอนามัยที่ดี บ่ได้รับการรักษา ชาติที่แล้วอาจจะเป็นเศรษฐีมหาเศรษฐีเด้ ในตระกูลนั่นแหละ ในบ้านหลังนั้น ในพ่อในแม่ ในลูกหลานพวกนั้น อาจจะเกิดอยู่ในตระกูลที่ร่ำรวยเป็นเศรษฐี แต่ว่าขี้ตระหนี่ บังคับรังแกข่มเหงคน เอาเปรียบ สารพัดในการไปกลั่นแกล้งของเขา เมื่อหมดครุกรรมอันใหญ่อันหนัก อกุศลกรรมอันเป็นครุกรรม ที่เบียดเบียน ที่ข่มเหงและรังแกของเขามา ก็เกิดมาใหม่ ไปนรกก่อนเด้อ ไปนรก แล้วก็เลื่อนลำดับจากนรกอย่างละ 2,000 เลื่อนลำดับจากเปรตเนี่ย 12 ชนิดนะ จั่งค่อยขึ้นมาเป็นคนมั่ง นั่นแหละ แต่จั่งมาเกิดกลายเป็นคนที่ทุกข์ยากลำบาก เพราะการกระทำร่วมกัน มีเจตนา มีสมรู้ร่วมคิดร่วมกัน ในการรังแกเบียดเบียนข่มเหงทำลายใส่ร้าย กล่าวตู่ต่างๆ สารพัด ไปทำงานทางใดมันดีเพียงใดก็ซ่าง ก็โดนกลั่นแกล้งกล่าวตู่ต่างๆ ทั้งๆ ที่ชาตินี้เป็นคนที่ว่าดี แต่ว่ามันรับกัน มันรับกรรม อกุศลกรรมของผลกรรมที่ทำไว้ในชาติก่อน เนี่ย มันบ่ไปไหนเลย มันยุติธรรมเสมอ บางทีพวกเฮาเห็น แต่บางครอบครัวบางคนก็บ่รู้จักฮอดพ่อแม่ บางคนก็อยู่กับแม่ บางคนก็อยู่กับพ่อ บางคนอยู่กับตากับยายนั่นแหละ สารพัดแต่สิถูกรังแกข่มเหง บางคนก็เฒ่าแก่ชราแล้ว ยังหากินโดยลำพังตัวเอง ลูกหลานก็ปล่อยถิ่มมั่ง หรือบ่มีลูกหลานมั่ง นั่นแหละ สิบอกว่าชาติก่อนทำผลกรรมใด ชาตินี้รับผลกรรมนั้น บ่มีจบ